여러분 안녕하세요. 시감 좋은 영어 학습 아삭 영어입니다. 오늘은 39번을 빠르게 정리해 보도록 하겠습니다. 성별 연구는 보여줍니다. 복잡한 관계를 성별과 갈등 유형 사이에 복잡한 관계를 보여준대요. 누가요? 성별 관한 연구. 성별 연구는 성별과 갈등 유형 사이에 복잡한 관계를 보여주고 있습니다. 몇 가지 연구가 시사합니다. 대절 전체를 또는 대절 전체를 주장하고 있어요. 서양 문화권 출신의 여성들이 즉 서양 문화 출신의 여성들이 남성들보다 더 보살피는 돌보는 경향이 있다라고 시사합니다. 다시 한번요. 몇몇 연구가 대절 전체를 보여줘요. 시사해요. 서양 문화권의 여성들이 뭐 하는 경향이 있다. 더 돌보는 경향이 있다. 남성들보다. 그렇죠? 이러한 경향은 방금 말했죠? 여성들이 남성들보다 더 돌보는 경향이 있다라고 하는 이 경향은 사회와 과정으로부터 결과가 나온 것일지도 모르겠습니다. 사회와 과정으로부터 비롯된 결과일지도 모르겠어요. 이 사회와 과정을 공간적인 개념으로 보니까 where로도 쓸 수 있어요. 여성들은 권장을 받는 사회와 가정. 이 사회와 가정을 이제 풀어서 쓰는 거예요. 여성들은 권장을 받아요. 보살피도록 그들의 가족을. 남성들은 권장을 받아요. 성공하도록 경쟁하는 근무 환경 또는 경쟁하는 직업 환경에서 성공하도록 권장을 받아요. 그러니까 여성들은 가정을 돌봐야 된다. 남성들은 직장 생활에서 성공해야 된다. 라고 하는 이런 사회와 가정에서 비롯된 거라는 거예요. 여성들이 남성보다 더 돌보는 경향이 있는 이 경향이. 그러나 우리는 살고 있죠. 사회에서 어떤 사회냐 성별 역할과 경계가 not strict 엄격하지 않은 뭐뭐만큼 이전 세대만큼 엄격하지 않는 이 사회에서 살고 있죠. 다시 한번요. 그러나 우리는 사회에서 살고 있죠. 어떤 사회냐? 성별 역할과 경계가 이전 시대만큼 엄격하지 않는 이 사회에서 살고 있다는 거예요. 있습니다. 상당한 차이점이 있다는 거죠. 상당한 차이가 있어요. 단호함과 협조성, 협력, 여성들 사이 뿐만 아니라 남성들 사이. 원래는 이제 A뿐만 아니라 B도인데 B뿐만 아니라 A도 해도 상관이 없습니다. 해석은 어차피 둘 다니까. 남성들 사이에서 뿐만 아니라 여성들 사이에서도 단호함과 협력하는 데 있어 상당한 차이가 있다는 거예요. 이걸 이제 다른 예로 한번 들어볼게요. 남자는 터프해야 되고 여자는 어때야 돼요? 온순해야 된다. 이거는 고정관념입니다. 그런데 남성들 사이에서도 단호한, 굉장히 터프한 사람이 있을 수도 있고 부드러운 사람도 있을 수 있다는 거예요. 여성들 사이에서도 굉장히 터프한 여성이 있을 수도 있고 더 야리야리한 여성이 있을 수도 있잖아요. 이것처럼 남성들 사이에서뿐만 아니라 여성들 사이에서도 이렇게 단호한 성향이 있을 수도 있고 협력하는 성향이 있는데 이게 상당한 차이가 있다라는 거예요. 그렇죠? 그런데 이런 갈등 비록 뭐뭐이지만 갈등 해결 전문가들은 뭐뭐 할 수 있어야 되겠죠? 인식할 수 있어야 돼요. 문화적 그리고 성별적 차이를 문화적 그리고 성별적 차이를 인식하고 있어야 되긴 하지만 비록 인식하고 있겠지만 그들은 갈등 해결 전문가들은 또한 인식하고 있어야 돼요. 집단 내에 어떤 차이점이 있다는 것을. 그리고 고정관념이 갖고 있는 위험을 인식하고 있어야 된다는 거죠. 여자들은 가정을 돌봐야 돼. 남자들은 일을 해야 돼. 이런 고정관념들을 인식하고 있어야 된다는 거죠. 마무리하겠습니다. 이제 문화와 성별이 어떤 방식에 영향을 줄 수도 있어요. 사람들이 인식하는 방식, 해석하는 방식, 그리고 갈등에 반응하는 그 방식에 문화와 성별이 영향을 끼칠 수도 있겠지만, 그러나 우리는 신중해야 돼요. 왜요? 피하기 위해서. 과잉 일반화를 피하기 위해서. 그죠? generalization은 일반화고 over니까. 너무 오버하는 거.
너무 과잉 일반화를 피하기 위해서. 그리고 개인의 차이점, 개인의 차이를 고려하기 위해서 신중해야만 한다는 거죠. 다시 한번요. 문화와 성별이 사람들이 인식하고 해석하고 갈등에 반응하는 그 방식에 영향을 끼칠 수는 있겠지만 우리는 과잉 일반화를 피하고 개인의 차이를 고려하기 위해서 신중해야 된다 이 소리입니다. 네, 지금까지 공부한다고 고생 많으셨고요. 복습 많이 하시고 좋은 성적 받으세요. 감사합니다.